แต่ว่าแต่เฮาทุกคนมาพิจารณาธรรมเด้อ มาพิจารณาธรรมะ เห็นว่าพิธีกรมันว่า ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น แปลได้บ่ ผู้ใดแปลบ่ได้ หลวงปู่สิแปลให้ฟัง ผู้ใดแปลได้ยกมือขึ้น บ่ได้จักคน บ่ได้ผู้ยก บ่แสดงว่าบ่ได้ หลวงปู่สิแปลให้ฟังเด้อ แม่ท่องจำดีๆ เด้อ แม่ท่องเด้อ ไปไม่กลับ เพิ่นว่าเวลา เวลาเห็นนาฬิกา ไปตลอด บ่มีกลับ ไปไม่กลับ เอาย้อนมาเป็นธรรมะนำเด้ จะมาเตือนเจ้าของ หลับไม่ตื่น เพิ่นว่าความหลง ความหลงว่าหลับไม่ตื่น ฟื้นไม่มี คือความแก่ แก่ไปเรื่อยๆ บ่มีมาหนุ่มได้แม่พ่อ แก่ไปเรื่อยๆ ฟื้นไม่มี ความแก่ หนีไม่พ้น คือความตาย ผู้ใดคือกันน่ะ เห็นบ่ พระราชามหากษัตริย์ พระราชินี เพิ่นก็ไปคือกัน แต่เพิ่นบ่ได้ประมาทเด้ พระราชินีเพิ่นบ่ได้ประมาทเด้ เพิ่นสิมีธรรมเตือนอยู่จั่งซั้น เพิ่นก็บ่เสียหายแล้วบัดนี้ เพิ่นก็บ่ขาดทุน เนี่ย เฮามีสติมาเตือนเจ้าของบัด มาเตือนให้เฮามีสติมาเตือนเจ้าของ ไปไม่กลับนี่คือเวลาบัดนี้ เฮาก็ย้อนมาหาเฮา เวลานี่ไปเรื่อยๆ ความแก่เฮานี่ก็ไปเรื่อยๆ เฮาสิเฮ็ดจั่งใดหั้นนะ มาเตือนเจ้าของ เมื่อผู้ใดมีสติ มันก็ฮู้แล้ว โอ้ บ่ได้ทำคุณงามความดีเด้เนี่ยนะ ก็เตือนเจ้าของแล้ว มาตั้งใจทำคุณงามความดีบัด มันย้อนมาหาเจ้าของ หลับไม่ตื่นนะ คันเฮามีปัญญา มันก็ฟื้นมาอยู่ดอก ฟื้นมาทำคุณงามความดีนะ อย่าให้มันหลงอะนะ ถ้ามันหลงเนี่ย มันบ่มาเด้ บ่มีฟื้น บ่มีฟื้นขึ้นมา คือกันกับความตาย เฮ็ดจั่งใดไว้ สิรวยสิจน สิสวยสิขี้เหร่ ก็ไปคือกัน ถึงเวลาก็ต้องไป บ่มีผู้ใด เพิ่นจั่งว่า เกิดเท่าใดตายเท่านั้น ซุมเฮานั่งอยู่นี่ บ่เหลือจักคน แต่ว่าผู้ใดสิไปก่อนไปหลังเท่านั้น นี่ล่ะเพิ่นจั่งว่าให้มาพิจารณาธรรม ธรรมสี่ข้อนี่ คันเฮาเอามาปฏิบัตินี่ พ้นทุกข์เด้ มหาหลายเด้ ธรรมสี่ข้อ คันเฮาเอามาพิจารณาสอนตัวเอง ให้เจ้าของมาทำคุณงามความดี สร้างบุญญาบารมี ละความโลภ ละความโกรธ ละความหลงได้ มันอยู่บ่อนนี้เด้ บ่ได้อยู่บ่อนอื่น อยู่นำเฮานี่ สิพ้นทุกข์ได้ก็อยู่นำเฮา สิเข้าไปถึงพระนิพพานก็อยู่นำเฮา บ่ว่าพระบ่ว่าโยมคือกัน นี่จั่งว่า มาเตือนเจ้าของแต่ละคนละคน เตือนเจ้าของอย่าประมาท ให้สร้างไว้คุณงามความดี เพราะเฮาเฮ็ดไว้แล้วมันบ่ไปไสดอก ให้เฮาภูมิใจไว้ เฮาเฮ็ดคุณงามความดีไว้ มันบ่ไปไส เฮานั่นล่ะสิได้รับ เฮานั่นสิได้เสวย ภูมิใจไว้โลด คันนั้นเฮาได้เฮ็ดไว้ เฮ็ดจั่งใดก็ผู้เฮ็ดได้ เพราะผู้ใดก็เอาไปบ่ได้ ไฟก็บ่ไหม้ โจรก็เอาไปบ่ได้ ไฟก็บ่ไหม้ นั่นล่ะ จั่งว่าให้พากันภูมิใจ ผู้ใดได้เฮ็ดไว้คุณงามความดี ทานบารมี คือการให้ ให้หยังก็ตาม ให้เงิน ให้ทอง ให้ข้าว ให้ของ เป็นทานบารมีเบิด ศีลบารมี ให้เฮารู้จัก ของฆราวาส ศีลห้ากับศีลแปด ผู้ใดอยากได้ศีลห้าก็เฮ็ดเอา ศีลห้าบริสุทธิ์ก็ไปสวรรค์ ศีลแปด ผู้ใดปฏิบัติได้ไปพรหมโลก นั่น พระพุทธเจ้าเด้จัดให้ บ่แม่นคนธรรมดาจัดไว้ให้เด้ พระพุทธเจ้าเด้ จัดแยกออกให้เป็นฆราวาส พวกฆราวาสนะ คันออกมาบวชเป็นแม่ขาวแม่ชี เป็นสามเณร สามเณรมันก็ศีล 10 คันเป็นพระก็ 227 นะ เพิ่นก็แยกให้ตั้งแต่พระพุทธเจ้าเด้ ถ้าเฮามาปฏิบัติตามคำสอนเพิ่น คันผู้ใดปฏิบัติตามคำสอนเพิ่นน่ะ มันก็ได้มรรคได้ผลเด้ แม่นบ่ถึงพระนิพพาน เฮาบ่จน เฮาก็มีความสุขความเจริญ อยากเฮ็ดหยังทำหยังสร้างหยัง บุญบารมีเฮาแก่กล้า มันก็เฮ็ดได้ ทำได้ สร้างได้ เป็นฆราวาสก็ได้ ว่าแต่เฮาเฮ็ด ว่าแต่เฮาทำตามคำสอนพระพุทธเจ้า ทานใหม่ก็เป็นบุญคือกัน เพราะมีศรัทธาเลื่อมใสเด้ ในคำสอนของพระพุทธเจ้านะ เฮาเลื่อมใสในคำสอนนี่ ทานใหม่ก็ได้บุญคือกัน เพราะเจตนาเฮามันดีอยู่แล้วเด้ ศรัทธาเฮาก็เชื่อมั่นว่าถึงจิตถึงใจว่าทำดีได้ดีนะ เลื่อมใสในคำสอนของพระพุทธเจ้า เฮาเฮ็ดเฮาทำไว้เป็นของเฮาเบิด ขอแต่ให้เฮ็ด เฮ็ดน้อยก็เป็นของเฮา เฮ็ดหลายเป็นของเฮา บ่เป็นของผู้อื่น แต่ว่าให้พากันภูมิใจ ผู้ใดได้เฮ็ดได้ทำได้สร้างไว้สร้างหยังกัน ขุดน้ำบ่อก่อศาลา ยอขาผู้เฒ่า บุญได้ส่ำกัน ยอขาผู้เฒ่าก็เฮ็ดถนนหนทาง สร้างถนนหนทาง ให้ได้ย่าง ให้ได้เที่ยว ให้ได้รถแล่นสะดวกสบาย ผู้เฒ่าก็ไปได้ง่าย มันก็เลยเปรียบว่ายอขาผู้เฒ่า ผู้เฒ่าไปก็ได้ นั่งรถโยกไปก็ได้ ทางมันดี ก็เป็นบุญเป็นกุศล แต่ว่าเฮ็ดหยังบ่ผิดหลักธรรมคำสอนของพระพุทธเจ้าแล้ว มันสิเป็นบารมีเฮา ทานบารมี ศีลบารมี เนกขัมมะบารมี ผู้ใดปฏิบัติได้เท่าใดแฮ่งดี แฮ่งสิมีความสุขความเจริญก้าวหน้าไปเรื่อยๆ นี่ล่ะหลวงปู่เว้าให้ฟังปกติเอา